再爆迪士尼黑幕，根本唔同咯。你呢度咁啊，可能一年都挨唔到。我困局就系当嗰个话走嘅时候，我仲搵到一份我自己啲工作。逃亡潮曝光之后，即刻有更多人爆料。唔当员工系人噶，日日都有人走咁滞。酒店算走得少噶啦，听闻两日内有近廿个私生佬 part time 递辞职信添啊！同佢哋一样顶唔顺，劈炮嘅阿 man 喺火箭餐厅做咗半年 part time。佢话当年建工嗰阵，经理呃佢46蚊个钟嘅收银位满咗啦，劝佢转做38蚊个钟嘅餐饮助理，仲应承会内部升佢添。点知原来收银仲请紧人。最恐怖嘅系每半年一次嘅员工聚会，叫你发表完意见之后，竟然会秋后算账。仲有个做过酒店房务已经冇捞嘅员工话，忙到冇饭食不特止，请病假都会俾人针对，压力大到日日喊啊！连商品部都有员工爆料，上个礼拜三至五原本系夏日缤纷同乐日，员工可以一节疯狂买嘢，但系估唔到管理层早就留起晒啲好嘢，员工唔使谂啦。咁多不平等待遇，好心作为迪士尼大股东嘅政府做下嘢啦。